햇살이 따스하지 않은 사바나에서 외로운 하이에나는 적과 굶주림 그리고 자신의 운명과 마주한다. 피와 두려움 그리고 생존 본능 사이에서 버림받은 하이에나는 자신의 피로 자신의 운명을 다시 쓸 수 있을까? 하이에나 여왕, 버림받은 자의 비극. 새벽은 세렝게티를 황금빛으로 물들인다. 아침 안개는 열기에 녹아내리며 갈라진 땅과 지평선까지 뻗어있는 노랗게 타버린 덤불을 드러낸다. 바람은 마른 지득 냄새와 밤사냥의 은은한 비린내를 실어 나른다. 광활한 세렝게티 풀밭에서 시라는 홀로 걷는다. 더 이상 그녀처럼 쉰 웃음소리는 없고 마른 바람만이 시든 풀잎 하나하나를 스치며 흐른다. 그녀의 그림자는 갈라진 땅을 가로질러 타들어가는 노을빛에 녹아든다. 한 걸음 내디딜 때마다 작은 핏자국이 남고 먼지 속에서 금세 말라간다. 머리 위 독수리들이 소리 없이 맴돌았다. 마치 온 하늘이 자연적으로 존재에서 벗어난 자를 지켜보는 듯했다. 그 지친 시선에는 눈물이 없었다. 오직 등을 돌린 세상에서 나아가려는 버려진 하이에나의 생존 본능만이 느껴졌다. 고요한 초원의 공간에 또 다른 냄새가 흙먼지로 스며들었다. 날고기 냄새, 피 냄새, 그리고 공포의 냄새였다. 시라의 귀가 살짝 실룩거리며 눈은 노란 풀밭을 재빨리 훑었다. 그때 멀리서 가느다란 검은 그림자가 조용하고 매끄럽게 거의 땅에 닿지 않을 정도로 나타나기 시작했다. 아프리카 들개물이었다. 그들은 조직적인 폭풍처럼 질서 있고 정확하게 일렬로 움직였다. 그들은 고개를 숙이고 칼날처럼 날카로운 눈으로 포위망을 서서히 좁혔다. 그들과 하이에나 사이에는 증오뿐만 아니라 역사도 있었다. 수천 년의 진화를 거치며 이 두 종은 같은 영역을 공유하며 같은 먹이를 노렸지만 오직 한 종만이 그 먹이를 먹을 수 있었습니다. 하이에나는 더 강하고 더 사납고 훨씬 더 교활하며 들개무리를 따라다니며 사냥감이 지칠 때까지 기다렸다가 덮쳐 약탈합니다. 들개무리 전체가 절망에 빠져 달아나며 야만적인 웃음소리와 함께 다음 무리에게 업적을 남깁니다. 그때부터 하이에나의 멜새는 모든 들개에게 복수심의 본능을 일깨우는 신호가 되었습니다. 그리고 오늘 시라는 그 냄새를 온몸에 묻힙니다.
하이에나의 피냄새, 여왕의 자존심의 냄새, 들개들이 가장 경멸하고 증오하는 그것. 시라는 가만히 있었습니다. 다리는 약간 떨렸지만 시선은 아래로 향하지 않았습니다. 그녀는 무엇이 자신을 기다리고 있는지 분명히 알고 있었고 이번에는 자신을 구해줄 자가 아무도 남아있지 않았습니다. 공기가 탁해졌습니다. 들개들이 원을 닫았습니다. 스무 쌍의 황금빛 눈이 햇빛에 반사되어 풀밭에 홀로 서 있는 시라의 실루엣을 비췄습니다. 그들은 즉시 공격해왔습니다. 그러자 또 다른 보효가 울려 퍼졌다. 천둥처럼 낮고 무겁고 깊었다. 초원 전체가 숨을 죽였다. 풀이 흔들리고 빗줄기 끝에서 수컷 사자 한 마리가 나타났다. 사자의 갈기는 짙은 황금빛이었고 눈은 석양에 빛났다. 한 걸음 내디딜 때마다 땅이 살짝 흔들렸다. 들개무리는 즉시 멈춰섰다. 그중 한 마리가 경고하듯 슉슉 소리를 내자 무리는 꼬리를 들어들이고 점차 물러났다. 잠시 동안 아무도 움직이지 않았다. 그때 낙약한 생존자의 본능으로 시라는 기회를 잡았다. 그녀는 일어서서 빛을 향해 절뚝거리며 걸어가 킨탈밭 사이로 사라졌다. 들개무리는 흩어졌고 사자는 부드럽게 포효한 후 돌아섰다. 저녁바람이 불었다. 불타는 석양 아래 시라는 여전히 움직이며 거친 숨을 몰아쳤다. 하지만 그녀는 살아있었고 세렝게티 사람들에게 생존은 운명의 전쟁을 선포하는 것을 의미했다. 낮중에 태양은 자결했습니다. 공기는 열기로 가득했고 땅은 갈라져 증기가 피어올라 마치 신기루처럼 대초원을 뒤틀었습니다. 마르고 노란 풀밭으로 시라는 천천히 걸어갔다. 그녀의 몸은 수축했고 얼룩덜룩한 털은 헝그러져 있으며 숨 쉴 때마다 모래와 마른 피맛이 느껴졌습니다. 허기로 인해 걸음걸이가 돌멩이를 옮길 듯 무거웠지만 그 눈에는 여전히 굽히지 않는 하이에나의 본능이 빛나고 있었다. 멀리 땅이 살짝 흔들렸다. 영양대가 평원을 가로질러 움직이고 있었다. 수백 마리의 영양이 마치 살아있는 시냇물처럼 서로를 따라왔다. 그들은 사바나의 상징이었다. 강인하고 강인한 생물들이었으며 아프리카 최고의 이동 본능을 품고 있었다. 근육질의 몸, 두꺼운 목, 큰 머리와 낫 모양의 뿔을 가진 그들은 한 번 찌르면 적의 가슴을 꿰뚫을 수 있었다.
그들은 수가 많았고 경계태세를 갖추었으며 항상 빽빽하게 모여 서로를 보호했다. 시라는 걸음을 멈추고 무리 끝에 있는 길 잃은 송아지에게 시선을 고정했다. 그녀는 더 약하고 서툴렀지만 이 황량한 지옥에서 유일한 희망이었다. 그녀는 몸을 낮추어 땅에 바싹 붙어 걸었다. 한 걸음 한 걸음이 그림자처럼 가벼웠다. 그녀에게 남은 유일한 이점이었다. 거리가 짧아졌다. 배고픔과 뿔 달린 거인의 싸움이 이어졌다. 두 사람 모두 붉은 먼지 속에서 뒹굴며 쓰러졌다. 그녀는 기진맥진한 채 그곳에 누워있다가 본능적으로 천천히 사납게 먹기 시작했다. 장렬하는 태양 아래 먹이의 모습이 반사되었고 그녀의 눈에는 두려움이 사라지고 진정한 사냥꾼의 눈빛만 남았다. 세렝게티에서 버림받은 자는 외로움 때문에 죽는 것이 아니라 싸움을 멈출 때 죽는다. 한때 무리에서 사라졌던 하이에나 시라는 영양의 피로 생존의 정의를 새롭게 썼다. 세렝게티의 태양은 하얀 하늘 높이 떠 있었다. 뜨거운 바람이 먼지와 오래된 살갗이 냄새를 실어 날랐다. 바싹 마른 평원에서 시라는 아카시아 덤불 그늘 아래 쉬고 있었다. 얼룩덜룩한 털은 붉은 먼지로 뒤덮였고 눈은 반쯤 감겨 있었지만 숨은 평소보다 더 거칠고 빨랐다. 건조한 공기 속에 또 다른 향기가 감돌았다. 번식 주기의 향기, 자연이 결코 놓치지 않는 신호였다. 멀리서 낯선 수컷 하이에나가 나타났다. 몸은 마르지만 탄탄했고 짙은 회색 털에는 흉터가 얼룩덜룩했으며 눈은 밝고 예민했다. 그는 어떤 무리에도 속하지 않았고 시라 자신처럼 주변부 존재였다. 이 세상에 남겨진 두 사람은 서로 마주 보았다. 말없이, 하지만 자신들을 이끄는 본능을 인지하고 있었다. 으르렁거림도 위협도 없었다. 오직 살아남고자 하는 충동, 혈통이 이어져야 한다는 욕망만이 있었다. 그들은 서로를 비비고 빙빙 돌았고 타들어가는 노란 풀밭이 건조하고 강렬한 움직임에 햇빛이 반사되었다. 짝짓기는 빠르고 맹렬했고 본능적이었다. 자연이 차갑고 정확하게 움직이는 방식이었다. 수컷이 떠나자 시라는 뒤돌아보지 않았다. 하이에나의 세계에서는 암컷만이 삶의 주인이라는 것을 그녀는 알고 있었다. 이 순간부터 평소에는 무리끼리만 공유하는 것을 시라는 홀로 마주하게 될 것이다. 시간이 흐를수록 시라의 배는 점점 무거워졌습니다.
땅도 논지도 없던 시라는 마른 가시나무 뿌리에 얕은 구멍을 파고 새끼를 낳아야 했습니다. 햇볕이 뜨겁게 내리쬐고 먼지가 피어 올랐으며 찌르는 더위 속에 경련이 온몸을 떨게 했습니다. 부름도 도움도 없이 오직 인내와 모성애만이 있었습니다. 그때 오후의 건조한 열기 속에서 작은 울음소리가 울려 퍼졌습니다. 모래땅 아래에서 작은 생명체가 기어 나왔습니다. 아직 약해 보였지만 다리는 떨리고 있었습니다. 세렝게티의 매서운 햇볕 아래 시라는 다음 새끼를 낳기 위해 홀로 삶과 죽음의 경계를 넘었습니다. 마른 풀은 열기에 흔들렸고 시라는 아기가 웅크리고 잠든 얕은 구멍 옆에 조용히 누워 있었습니다. 아기의 숨소리는 약했지만 안정적이었고 여전히 떨리는 배 위에서 숨을 쉬었습니다. 시라는 오랫동안 그것들 바라보았다. 자랑스럽지만 낯선 눈빛으로 어머니가 된다는 느낌에 무리에서 쫓겨났을 때는 한 번도 생각해 본 적이 없었던 감정이 느껴졌다. 어머니, 칼리 여왕을 떠올리는 듯했다. 어머니의 눈빛이 떠올랐다. 다른 이들도 고개를 숙이게 만들 만큼, 하지만 동시에 보기 드문 따스함으로 어머니를 바라보는 눈빛이었다. 어렸을 때 시라는 칼리의 배 밑에 파묻혀 어머니의 강한 심장박동 소리와 바람 소리, 그리고 머리 위를 맴도는 독수리 소리를 듣곤 했습니다. 그 당시 그녀는 어머니가 불멸이라고 믿었습니다. 이제 자결하는 태양 아래 시라는 부드럽게 몸을 숙여 아이의 이마를 핥았습니다. 그 행동은 과거 칼리가 했던 행동과 똑같았습니다. 원하든 원하지 않든 여왕의 혈통이 물려준 본능이었습니다. 시라의 눈은 아득히 멀었습니다. 그녀는 초원 어딘가에 칼리가 아직 살아있고 여전히 통치하고 있으며 그녀의 큰 웃음소리에 모든 생명체를 떨게 하고 있다는 것을 알고 있었습니다. 하지만 이제 그들 사이에는 마른 풀과 붉은 먼지 그리고 증오의 바다가 펼쳐져 있었습니다. 시라는 더 이상 어머니의 그림자 뒤에 숨어있던 나약한 아이가 아니었습니다. 그녀는 고통과 상실을 알고 이제 고독 속에서 새로운 생명을 낳는 것의 의미를 아는 존재였습니다. 세렝게티 초원 위로 오후가 천천히 내려앉았다. 해가 아카시아 나무 위로 서서히 기울어 노란 풀밭을 마른 피처럼 검붉은색으로 물들였다. 공기는 고요했고 뜨거운 바람만 불며 타들어가는 흙내음과 죽음의 잔향을 실어왔다. 바싹 말라버린 들판 한가운데 시라는 아카시아 나무 그늘 아래 새끼 옆에 누워 있었다. 며칠 동안 살아남아 기진맥진했지만 눈은 여전히 경계하고 있었다. 그러자 운명의 전조처럼 묵직한 사냥꾼의 냄새가 다가왔다. 멀리서 흐릿한 분홍빛 먼지 사이로 사자가 나타났다.
한 걸음 한 걸음은 느리지만 꾸준히 이어졌다. 사자의 황급빛 눈은 원시적인 힘, 다가오는 죽음의 상징인 새끼에게 고정되었다. 돌아갈 길은 없었고 마른 충돌이 울려 퍼졌다. 사자는 숨을 헐떡이며 발취에 미동도 없이 누워있는 작은 몸을 내려다 보았다. 사자는 떠났고 그림자는 붉은 노을 속으로 서서히 사라졌다. 시라는 길고 깊고 무거운 숨을 들이쉬었고 그 순간 모든 것이 멈췄다. 그녀는 어머니, 버려받았던 존재로서의 마지막 역할을 완수했다. 하지만 그 죽음을 통해 그녀는 통치자조차 빼앗을 수 없는 것, 자신의 살과 피를 지킬 권리를 얻었다. 세렝게티 초원의 팔이 다치듯 석양이 그녀의 온몸을 뒤덮었고 모성애와 생존 본능 사이에 무언의 이야기를 간직했다. 피가 눈물을 대신하는 하이에나의 세계에서 어머니의 사랑은 살아온 시간이 아니라 자식이 다시 숨을 쉴 수 있도록 죽음을 선택하는 순간으로 평가되기 때문이다. 칼리 여왕은 천천히 걸었다. 석양에 반사된 눈은 붉게 빛났다. 그녀의 귀는 살짝 실룩거리고 고개는 살짝 들고 눈은 먼 곳을 바라보았다. 바람에 거의 묻히듯 작은 소리가 들렸다. 어리고 약하지만 익숙한 울음소리였다. 칼리는 돌아서서 그것을 바라보았다. 그녀의 깊고 검은 눈은 어린 시절 시라의 눈처럼 빛났다. 그녀는 고개를 숙여 새끼의 털에 묻은 진흙을 살살 핥았다. 오직 어미만이 자신의 혈육을 위해 할 수 있는 신성한 행위였다. 그녀는 새끼를 입에 물고 한 걸음 한 걸음 무겁지만 단호하게 안았다. 해는 서서히 지평선 뒤로 사라지며 갈라진 땅 위로 여왕과 어린 손주의 긴 그림자를 끌고 갔다. 칼리의 그림자는 핏빛 노을 속에서 강렬하게 빛났다. 한때 벌을 바랬지만 이제는 어머니로 돌아온 여왕, 그리고 잃어버린 혈통의 마지막 수호자였다. 초원에서 모든 생존의 순환은 상실로 시작된다. 그리고 어둠이 서서히 지평선을 덮으면서 새로운 폭풍, 복수의 폭풍이 형성된다. 칼리 여왕은 이성으로 왕자를 지킬 것인가, 아니면 증오의 불길에 이끌려 더욱 잔혹한 전쟁으로 치달을 것인가. 하이에나의 생존 여정에 새로운 장을 발견하려면 다음 편을 기대해주세요. 그리고 종을 울리는 것을 잊지 마세요. 구독하면 다음 야생동물 생존 시리즈를 놓치지 않을 수 있습니다.